ཏོ་ཡོད་པོ། 자연스럽게. 나, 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 봄라. 나, 봄라. 봄라. 왜? 엄마만 이거 해줘. 나도 해줘. 나는 허접해. 그래? 유진이도, 허접이야. 유진이도 커플로 해? 커플 해줄까? 응, 응. 아. 이거, 이거, 이거. 네, 이거, 이거, 이거. 아이고, 알았어, 애기 눈에 또 이게 많이 이쁘게 보여. ཨོ། ཨ་མ་བུ་མོ་ལ་ཨ་མ་དང་བུ་མོ་གཉིས་ཡོང་གི་འདུག་ད། གོའུ་དེ་ག་འདྲས་བཟོས་འདུག་ལྟ་ག་ཡོང་གི་འདུག་ད། ལགས་སེ། ཕེབས་ཤོག་ཕེབས་ཤོག་ངའི་བུ་མོ། བུ་མོ་ལགས། བུ་མོ་ལགས་ཡ་གི་དེ། 오늘 구멍 뚫었어요. 어, 그러네. varnish 좀 했어요. 와. 기름에 기름. 응. 기름 왜 있어? 아, 기름 좀 바르려고. 잠깐만. 엄마 거 여기 있어요. 너무 아니, 이쁘다. 엄마 거는 왜 이래 예뻐? 나는 이런 거 없고. 아, 아빠가 잘 발랐다. 우와, 백조 같아. 맞지, 맞지, 맞지. 말랐을까? 말랐어. 아, 좀 말랐어. 엄마 만져봐. 여기 밑에는 뭐예요? 이렇게 생겼나? 아니, 이거 하려고 했는데 밑에 약간 조금 이런 거 있어. 그래요? 아빠. 있는데 좀 하얗게 하려고. 괜찮아, 이렇게 있어도 예뻐. 아빠. 자연스럽게. 나, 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 봄라. 나, 봄라. 봄라. 왜? 엄마만 이거 해줘. 나도 해줘. 나는 허접해. 그래? 유진이도, 허접이야. 유진이도 커플로 해? 커플 해줄까? 응. 아. 이거, 이거, 이거. 네, 이거, 이거, 이거. 아이고, 알았어, 애기 눈에 또 이게 많이 이거, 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 이거. 알았어, 그래, 알았어. 그래. 봄라, 엄마한테 부탁했어. 유진 뒤에 봐봐. 예뻐? 예뻐. 응. 나 한번 들어볼래. 어머니가 다시 아령이야. 다시 날 아령. 어때요? 머리 아니, 어때요? 손 떼봐. 예뻐요. 머리 손 떼봐. 나 혼자 놀. 머리 엄청 예쁘게 아령이다. 아령. 나도 깜짝 놀랐어. 가벼운 아령. 여기 옆에는 선 다시 할 거죠, 여기. 응? 쭉, 쭉. 여기. 왜, 왜? 손, 이 정도, 이거 자연스럽게 이렇게 하는 거야. 자연스럽게. 엄마, 아빠, 이거 아빠 사진 보고 한 거야? 네. 헐. 아빠, 저기 병아리 되게 귀여워, 병아리. 알았어. 아빠, 근데 왜 나는 말이야? 왜 나는 말 말이야? 좋아하니까. 지난번에 말 나도 백조 좋아해. 아, 다음에 해줄게. 야, 뭐, 야, 뭐, 이게 유진이야 말 타는 거 야, 좋아하니까. 야, 교바 당기도다. 말 타는 거 좋아하지만 동물 중에서는 고양이랑 백조를 좋아해. 갑자기 백조가 좋아졌어. 예쁜 백조를 보니까 백조가 좋아. 아니, 내가 저번에 동물원 갔을 때 친구들이랑 그때 백조 봤는데 엄청 예뻐. ལགས་སོ་ལགས་སོ། པེ་ཙི་ལགས། པེ་ཙི་ཏང་གོ་ཀའུ་སོ་ག་ཨ། 뭐라고? 어떻게 하야로 만들까? 하얀 말로 해줄까, 유진이? 하얀 말로 해줄까? 하얀 말 좋아? 어? 하얀 말에다가 유진이도 여기다가 금으로 이렇게 해줄까? 하얀 말 해줄까? 응? ལགས། 이런 식으로 해줄까? 목걸이? པེ་ཙི་ལགས། ཏ་ཀའུ་སོ་ག་어? 어떻게 해줄까? 그러고 보니까 하얀 말 우리 안 해봤다, 그치? 응. 응. ཏ་ཀའུ་སོ་ག་우리 거우 ཏ་ཀ་로야. 큰 거. 어? 아, 맞다. 하얀 거야. 아, པེ་ཙི་ལགས། 여기. ཏ་ཀའུ་སོ་ག 여기 여기랑 여기 여기랑은 하얀색으로 하고 여기는 주황색으로 조금만 여기. ལགས་སོ། 여기서는 아빠가 여기도 아빠. 하얀 금인데. 하얗게 하고 여기는 골드로 할게요. 유진이 말 아빠, 머리카락은 아빠. 약간 골드 섞여 있는 그 갈색 괜찮아? 응. 아빠 그 한 번 보여주면 돼. 이거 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 어때? 예쁘지? 응. 이거 예쁘지? rose gold. 야, 지금 rose gold 여기 딱 머리카락 있는데요. 다 아마 다 보목이야. 어디 먹을래 또 다. 아빠. ལགས་སོ། 아빠. ལགས་སོ་ལགས་སོ། 아빠. ལགས། 여기는 금으로 하고 여기 줄은, 여기 줄은 주황색으로 해줘. 주황색? 응. 오렌지 하는 거죠? 응, 오렌지하고 여기는 금. 골드야? 여기는 금. 그러면 여기랑 여기 골드 할게요. 여기랑 여기 골드 하고 여기는 주황색으로 할게요. 오케이. 아, 근데 알았어요. 어머나. 아, 말 머리 색깔은요? 머리색 그거? ལགས་སེ། ད་ཡིན་ན་11་བ་ཅིག་བཏང་ཡ་རེད་ཤག་ལགས་སོ། ཨོ་ཌར་སླེབས་སོང་ཡ། 예진이가 마음에 들게 하면 좋지. ལགས་སེ། གང་ཡ་ཡ་ཞིག་ཞིག་그래? དངོས་གནས་ཁོ་རང་སྙིང་རྗེ་མོ་འདུག་ད། 자꾸 얘만 보게 돼. 응. 자꾸 얘만 보게 돼. 응, 맞아. 너무 예뻐서. 엄마 좋겠다. 엄마 좋겠다. 아빠가 너무 예쁘게 만들어줘서. ལགས་སོ་ལགས་སོ། 예준아. 귀여운 말인데. 난 이것도 좋다. 엄마도 하게 해줄게. 엄마 것도 하게 해줄게. དཔལ་ཆེ། 이쪽에 오니까 간지러워. དཔལ་ཆེ་ལགས། 응. ཏིས་བྱས་ལ་ཨ་མ་གི་ཁ་ཆེ་དེ་གོ་བོ་སྤྲོད་ན་འགྲིག་རེད་ལོ། ཨ་མ་གོ་ཡུ་ཅི་ནི་ག་ཆོག་ཏུ་དེ་གོ་བོ་སྤྲོད་ན་འགྲིག་ར། ར། ཡ་ལགས་སོ། ཨ་ནི་ངས་ཆེ་བ་ལོ། 잠깐만, 엄마. 봐봐. སྙིང་རྗེ་མོ་ཆགས་སོང་ད་གེ་ར། 잠깐만. ཨ་མ་དང་བུ་མོ་གཉིས་དགའ་དགའ་བོ་ཆགས་སོང་། ད་བུ་མོ་གི་ཨོ་ཌར་མང་པོ་སླེབས་སོང་ད། རྟ་ལ་ཡ། རྟ་དཀར་པོ་བཟོ་རོགས་བྱས་ས། ཨ་ནི་གསེར་རྩི་བཏང་རོགས་བྱས་ལབ་ཀྱི་འདུག་སེར་པོ་བཏང་དགོས། ཨོ་རེན་ཇི་བཏང་རོགས་བྱས་ལབ་ཀྱི་འདུག་ཨ་མ་མ་མ་མ་ད། ལགས་སེ། ང་ལས་ཀ་བྱེད་ཀྱིན་འདུག་ཡང་། ཁ་སང་དགོང་དག་ད་ངའི་བུ་མོ་གི་ཁོ་བོ་ལ་ཡ་ད་ཚོན་བཏང་པ་ཡིན། ད་མགོ་དེ་དཀར་པོ་བཟོ་རོགས་བྱས་ལབ་རོ། ཨ་ནི་མོ་རང་གི་གང་འདོད་པ་ཡོད་པ་དེ་འདུག་སེ་བྱས་ཡ། ཚོན་བཏང་པ་ཡིན་ཞུ་ཡ་ཡིན། ཨ་ནི་མོ་རང་དཔེ་དགའ་བོ་བྱེད་ཀྱི་འདུག་ཞུ་ཡ་ཡིན་འདུག་ལགས་སེ། རྣམ་པ་ཚོ་སྤྲོ་བོ་ཡོང་བའི་རེ་བ་ཡོད། དགའ་བོ་གནང་བའི་རེ་བ་ཡོད་ཞུ་ཡ་ཡིན་འདུག་ལགས་སེ། ཨ་ནི་གཟིགས་རོགས་གནང་། ད་འདི་ག་ཚར་བ་རེད། ལགས་སེ། ད། ཅམ་ཤུ་གེ་བཟོས་ཡོད་ད་ཐར་ནི། དེ། ད་རེད། དེ་ག་ལ་ཡ་བ་ནི་ཞིག་བཏང་། ཨ་ནི་རྒྱུག་ཁུ་ག་ཡ་རེད། རྒྱུག་ཁུ་ག་ཨ་ནི་སྤྲོ་ཡ་རེད་ད། ལགས་སེ། དེ་འདྲའི་འདྲ་བོ་ཆགས་ཡ་རེད་ད། དཔེ་སྙིང་རྗེ་མོ་ཆགས་སོང་ད། ད་ང་རང་དཔེ་ན་འོ་འགྲོ་སི་ཡ། ཨོ་ལགས་སེ། ད་ག་ལ་ངེས་པ་འགྲིག་གི་རེད་ར། ལགས་སེ། ལགས་སེ། ད་གང་མགྱོགས་མགྱོགས་མགྱོགས་ཚར་གི་རེད་ད་དེ། ཚང་མ་ལོ་ཡང་མཇུག་མ་བརྙན་ཐུང་ལ་ཡ་མཇལ་ཡོང་། ཚང་མ་ལོ་སྐུ་གཟུགས་ཐུགས་ཅག་གནང་། སྐུ་ཚེ་རིང་། བླ་མེད་མགྱོགས། སྐུ་ཚེ་རིང་།